వేదిక మీద ఉన్న పెద్దలందరికీ జై భీమ్. ముఖ్యంగా నా పట్ల ప్రేమతో ఇక్కడికి ఆహ్వానింపజేసినటువంటి గంటా చక్రపాణి సార్ గారికి, గురువుగారు పిల్లలమరి రాములు సార్ గారికి, మిగతా రిజిస్టర్ గారికి, పెద్దలందరికీ కూడా జై భీములు తెలియజేస్తూ, పైన నిలువెత్తు ఆకాశంలాగా మనందరికీ రక్షణ కవచమైనటువంటి బాబాసాహెబ్ అంబేద్కర్ ఇవాళ సామాజిక విప్లవాల పితామహుడు జ్యోతిబా ఫూలే జయంతి. ఇట్లా రెండు సందర్భాలలో ఉన్నాం. మొదటగా చిన్న ఒక పాట అంబేద్కర్ పైన పాడి తదుపరి కవిత వినిపిస్తాను. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. అంబేద్కరా విజ్ఞాన సేకరా, అంబేద్కరా విజ్ఞాన సేకరా. అనగారిన బతుకులలో ఉదయ భాస్కరా, ఓ ఉదయ భాస్కరా. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. దళితుడిగా పుట్టిన ధనవంతుడివు విద్యలో, కులహీనుడివైన గుణవంతుడి జగత్తులో. చైతన్య ప్రతీక నీవయా, చైతన్య ప్రతీక నీవయా. ప్రగతికే పతాక నీవయా, ప్రగతికే పతాక నీవయా. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. నిరుపేదల పక్షాన నిలచిన ఓ వీరుడా, ఛాందసాలపై సమరము చాటిన మగధీరుడా. విజ్ఞానపు ఘనివి నీవయా, విజ్ఞానపు ఘనివి నీవయా. జిజ్ఞాసల రవివి నీవయా, జిజ్ఞాసల రవివి నీవయా. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. చాటినావు విషనాగని మనువాదము దేశంలో, గుట్టురట్టు చేసినావు కుటిలత్వము కులమును. బౌద్ధుడిగా మారినావయా, బౌద్ధుడిగా మారినావయా. బుద్ధుడి ప్రబోధనీవయా, బుద్ధుడి ప్రబోధనీవయా. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. అంబేద్కరా విజ్ఞాన సేకరా, అంబేద్కరా విజ్ఞాన సేకరా. అనగారిన బతుకులలో ఉదయ భాస్కరా, ఓ ఉదయ భాస్కరా. పాడనా నీ మాట పాటగా, ఎదలోని ఆశయాలు నిండగా. థ్యాంక్ యూ. ఇప్పుడు చిన్న ఒక మహాత్మా జ్యోతిబా ఫూలే పైన ఒక కవిత చదువుతాను. మన్నించు మహాత్మా కవిత శీర్షిక పేరు. ఎన్ని శతాబ్దాలు ఈ దేశం వెదసిలపై శవాసన మేసిందో కదా. సగటు మనిషికి కలల పుట్టయ్యిండు, అది అందమైన కళ. అందరికై పొడసూపిన కళ,
మత నమ్మకపు మూర్ఖపు పునాదులను ధ్వంసం చేయాలనే కళ వట్టిపోయిన ఈ దేశ చరిత్రను మనిషి చుట్టూ తిప్పాలనుకున్నావు. కపాలాలను ముద్దాడుతూ పుర్రెలను పూజిస్తున్న ద్విజుల బాటల్లో ప్రశ్నలు చల్లావు. కాదు కాదు, ప్రశ్నలు నాటావు, సమ్మట దెబ్బలు వేశావు. వాళ్ళొద్దన్నా ఈ దేశ అక్షరాలను వాడల్లోకి మొలకజల్లావు. పాఠశాలల్ని కట్టించి ఎన్నో ఇండ్లల్లో దీపం పెట్టావు. అక్షర నక్షత్రం మీద అంటరానితనాన్ని సిచ్చుబుడ్డి చేసి కొత్త గాలులను ఆహ్వానించావు. కొత్త రంగులను మనిషికి పూసినావు. ఏండ్ల నాటి గాయాలను మన్పించావు. రాసపుండు గడ్డలను పూల రేకులతో కోశావు. దేశ మాస్కెల బట్టపేలికలపై కుట్టిన చరిత్రపై తొలితరం కులరహిత సంతకమతడు. ఏ అసమానతలు లేని సరికొత్త భారతదేశాన్ని చెక్కిండు. దూరంగా విసిరివేయబడ్డ మనిషిని విద్యావంతుడిగా జ్ఞానవంతుడిగా మార్చిన మహామనిషి. మనిషికి అంటిన కులం మరకలపై యుద్ధమే చేసిండతడు. బౌద్ధపు పునరుజ్జీవన ఉద్యమం నిలబాలుడై సవాళ్లను ముద్దాడిండు. హెచ్చుతగ్గుల పునాది పూజారి బుర్రల్లోకి శాస్త్రీయ కాలువలను మలిపిండతడు. ఇప్పుడు యుద్ధం పాఠశాల మైదానమని ఆధునిక ఆంగ్ల విద్యను ఆరంభించి మెకాలేను బహుజన లార్డ్ చేసిండు. ఆర్యజాతిపై ఆర్యరంపే ఆధిపత్యమై జమిడీక దరువయ్యిండు. ద్విజుల మంత్రాలపై ఎద్దుకొమ్ముల్లోని మిగ్గును పిచికారి చేసిండు. వర్ణాశ్రమ ధర్మసూత్రాలపై సమస్త వృత్తుల సమ్మెట పాటై మోగిండతడు. శిష్టాధిపత్యాన్ని ధ్వంసం చేసి గర్భగుడుల్లో ఎద్దు తుంకలారేసిండు. అతని తలపై ఉన్నది తలపాగ కాదు, అతని తలపై ఉన్నది తలపాగ కాదు, ఈ దేశపు రాజకిరీటం. మహాత్మా, గుండెల్లో నీవుంటున్నావు, గుండెల్లో పాలకులుంటున్నారు. నీ గులాంగిరిని పొగుడుతూనే మా బానిసత్వాన్ని బలపరుచుకుంటున్నాం. మన్నించు మహాత్మా, ఓట్లేమో వాళ్ళకేస్తున్నాం, దండలేమో నీకేస్తున్నాం. మన్నించు మహాత్మా, ఓట్లేమో వాళ్ళకేస్తున్నాం, దండలేమో నీకేస్తున్నాం. థ్యాంక్ యూ వెరీ మచ్.